హాయ్ ఫ్రెండ్స్. ఇప్పుడు డెమో చూసారు కదా! న్యూ సాంగ్ 'గోడి' ఎక్సలెంట్ ఉంది వీడియో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన చిన్న బెల్ ఐకాన్‌ను ఆల్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. టెలిగ్రామ్ ఉంటది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. ఫ్రెండ్స్, ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. ఇక్కడ 5 మిల్లీసెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫోటోస్ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫోటోస్ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. మొత్తానికి సేమ్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగ యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. ఫ్రెండ్స్, మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ పే చేస్తే ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో 2 ఫోటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. ముందుగా ఫస్ట్ ఫోటోది ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఫస్ట్ ఫోటో వదిలేసేయాలి. ఫస్ట్ ఫోటో వదిలేసి సెకండ్ ఫోటో నుంచి పేస్ట్ చేసుకోవాలి. సెకండ్ ఫోటో పేస్ట్. దాని తర్వాత ఇంకో ఫోటో పేస్ట్ చేసుకోండి. 2 ఫోటోస్ పేస్ట్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫోటోస్ పేస్ట్ చేసుకోవాలి. ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా 2 ఫోటోస్ యాడ్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని చివరి వరకు యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. కంప్లీట్‌గా మొత్తానికి లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. ఎక్కువ ఫోటోస్ ఉంటాయి. ఈజీ ప్రాసెస్ ఉంటది గానీ ఎక్కువ ఫోటోస్ ఉంటాయి. లాస్ట్ వరకు సేమ్ ఇలాగే ప్రతి ఫోటోని యాడ్ చేసుకుంటూ వెళ్ళండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. నేను స్కిప్ చేస్తున్నా. మీరు మాత్రం కంటిన్యూగా 2 ఫోటోస్ యాడ్ చేసుకుంటూ కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటది. ప్రతి దానికి యాడ్ చేసుకుంటూ వెళ్ళండి. ఇక్కడ లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటది. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఇదే ప్రాసెస్‌తో ఇక్కడ 30 సెకండ్, 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ అప్లై చేస్తే ఇప్పుడు సెకండ్ ఫోటో ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ అప్లై చేస్తే ఇప్పుడు ఒక్కొక్క ఫోటో వదిలేసాంగా ఆ ఫోటోని యాడ్ చేసుకోవాలి. ఫస్ట్ ఫోటో దీన్ని పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 2 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. ఒక ఫోటో మిస్ కాకుండా కంటిన్యూగా. ఫ్రెండ్స్, ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. లాస్ట్ వరకు ఒక్కటే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. ఇదే ప్రాసెస్ ఉంటది మొత్తానికి. ప్రతి ఫోటోకి ఇలాగే యాడ్ చేసుకోండి. ఇలా మొత్తానికి చివరి వరకు సేమ్ ఉంటది. సో, వీడియో నచ్చితే మాత్రం లైక్ చేయండి ఫ్రెండ్స్. లైక్ చేయకుండా వెళ్ళిపోకండి. అండ్ వీడియో గురించి నైసానో గుడ్డానో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి. సో, ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన చిన్న బెల్ ఐకాన్ ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి. అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. అండ్ ఫోటోస్ ఏమైనా కావాలంటే మన టెలిగ్రామ్ నుంచి డౌన్‌లోడ్ చేసుకోవచ్చు. తప్పకుండా ఫాలో అవ్వండి. ఫ్రెండ్స్, ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఒక్కటే ప్రాసెస్ ఉంటది. కంప్లీట్‌గా ఈ ఫోటో యాడ్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసి ఒక ఫోటో, మళ్ళీ 2 ఫోటోస్ వదిలేసి ఒక ఫోటో, మళ్ళీ 2 ఫోటోస్ వదిలేసి ఒక ఫోటో. కొంచెం లాంగ్ ఫోటోస్ ఉంటాయిగా ఆ ఫోటోస్‌ని యాడ్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళండి. లాస్ట్ ఇక్కడ 29 సెకండ్, 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇద్దరితో కంప్లీట్ అయినట్టే.
సో, చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.